ނިދާ ހޭލުމަށްފަހު އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް ނިދިން ހޭލައިގެން ކުރާ ޛިކުރު ކިޔާލަންވާނެ. އެއީ، الحمد لله الذي أحيانا بعدما أماتنا وإليه النشور. މާނައީ، އެންމެހާ ޙަމްދު ތާރީފެއް ޙައްޤުވެގެން ވަނީ ﷲ އަށޭ. އެކަލާނގެއީ އަޅަމެން މަރުގެންނެވުމަށްފަހު އަޅަމެންނަށް ދިރުން ދެއްވި ރަސްކަލާނގެ. އަދި ކަށްވަޅުތަކުން ތެދުވެގެން ދިޔުން ވަނީ އެކަލާނގެ ޙަޟްރަތަށޭ. ދެން އެނދުން ތެދުވެ، ދަތް އުނގުޅަން ފާޚާނާއަށް ވަނުމުގެ ކުރިން ތަންމަތި އަޅާލަންވާނެ. ފާޚާނާއަށް ވަނުމުގެ ކުރިން އެންމެހާ ޖިންނި ޝައިޠާނުންގެ ކިބައިން ރައްކާތެރިކަން ދެއްވާތޯ ﷲ ގެ ޙަޟްރަތުގަ ދުޢާކޮށްލަންވާނެ. އެއީ ފާޚާނާއަށް ވަނުމުގެ ކުރިން ކިޔަން އޮންނަ ޛިކުރު. بسم الله، اللهم إني أعوذ بك من الخبث والخبائث. މާނައީ، މާތް ﷲ ގެ އިސްމުފުޅުގެ ބަރަކާތުން ވަންނަމޭ. އޭ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ނުބައިވެގެންވާ ފިރިހެން ޝައިޠާނުންނާ ނުބައިވެގެންވާ އަންހެން ޝައިޠާނުންގެ ކިބައިން ރައްކާތެރިކޮށްދެއްވުން އެދި މިއަޅާ އިބަ ﷲ ގެ ޙަޟްރަތުގަ ދަންނަވަމޭ. ފާޚާނާއަށް ވަނުމުގަ ވާތުފައި އިސްކުރަންވާނެ. ބައެއް ކުދިން ފާޚާނާ ތެރޭގަ ވަރަށް ގިނަ ވަގުތު ހޭދަކުރޭ. ފެން އިސްރާފް ކުރުމާ މިނޫންވެސް މިފަދަ ކަންކަމުގަ ފާޚާނާގަ ވަގުތު ބޭކާރު ކުރުމަކީ ގޯސް ކަމެއް. ފާޚާނާއަށް ނުކުންނައިރު ކަނާތުފައި އިސްކުރަން ހުރިހާ ކުދިން ވެސް ވިސްނަން ޖެހޭނެ. އަދި ފާޚާނާއަށް ނުކުންނަމުން ކިޔާ ދުޢާ ކިޔާނީ ފާޚާނާއަށް ނުކުމެފަ. އެ ދުޢާއަކީ، غفرانك. މާނައީ، މިއަޅާ އިބަރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން އެދި ދަންނަވަމޭ. މި ދުޢާ ފާޚާނާ ތެރޭގަ ނުކުރަނީ، ފާޚާނާއަކީ ނަޖިސް ތަނަކަށް ވެފަ، ނަޖިސް ތަނެއްގަ ﷲ އަށް ޛިކުރު ކުރުން ލާއިޤުވެގެން ނުވާތީ. ދިރިއުޅުމުގެ ކޮންމެ ކަމެއްގަ ވެސް ކަންކަން ކުރަންވާ ރަނގަޅު ގޮތް އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް އުނގަންނައިދޭ. އެގޮތުގަ ކެއުމުގެ ރީތި އަދަބުތަކެއް ވެސް އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވި. އެއްދުވަހަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާއެކު ކެއުމުގަ ކުޑަކުއްޖަކު ބައިވެރިވި. އަދި ކާއެއްޗެހި ފެނުމުން އެކުއްޖާ އޭގެން ނަގައިގެން ކާން ފެށި. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، يا غلام، سم الله، وكل بيمينك، وكل مما يليك. މާނައީ، އޭ ކޮއިފުޅާއޭ، ކެއުމުގެ ކުރިން ﷲ ގެ އިސްމުފުޅު ނަންގަންނާށޭ، އަދި ކަނާތުން ކާށޭ، އަދި ކޮއިފުޅާ އެންމެ ގާތުން ކާށޭ. މި ޙަދީޘުން ކެއުމުގެ އަދަބުތަކެއް ފާހަގަކުރެވޭ. އެއީ، ކެއުމުގެ ކުރިން ބިސްމި ކިޔުން، ކަނާތުން ކެއުން، އަދި ތަށީގެ ކައިރިން ކެއުން. ކާންފެށުމުގެ ކުރިން ބިސްމި ކިޔަން ހަނދާންނެތި ކާންފެށިއްޖެ ނަމަ، ދެން ހަދާނީ ކިހިނެއް؟ އެހެން ދިމާވެއްޖެ ނަމަ، މިފަދައިން ކިޔާނީ، بسم الله في أوله وآخره. މާނައީ، ކާންފެށުމުގަޔާ އަދި ކާންފެށުމަށް ފަހުގަވެސް އަހަރެން ކަނީ ﷲ ގެ އިސްމުފުޅުގެ ބަރަކާތުންނޭ. ކާއިރު ލަސްލަހުން ކެއުމަކީ ވެސް ސުންނަތްވެގެންވާ ކަމެއް. އަވަސް އަވަހަށް ކެއުމަކީ ހަށިގަނޑަށް ގެއްލުން ވާނެ ކަމެއް. އަދި ކާއިރު އެއްވެސް އެއްޗެއް އިސްރާފު ނުކުރާތި. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، وكلوا واشربوا ولا تسرفوا إنه لا يحب المسرفين. މާނައީ، އަދި ތިޔަބައިމީހުން ކައިބޮއެ އުޅޭށޭ، އަދި އިސްރާފު ނުކުރާށޭ. ހަމަކަށަވަރުން އިސްރާފު ކުރާ މީހުން ދެކެ އެކަލާނގެ ލޯބިވެ ވޮޑިގެނެއް ނުވެތޭ. ކައި ނިމުމުން ހުރިހާ ކުދިން ވެސް ﷲ އަށް ޙަމްދު ކުރުމުގެ ގޮތުން ކައި ނިންމާފަ ކިޔުން ސުންނަތްވެގެންވާ ޛިކުރު ކިޔާލަންވާނެ. އެއީ، الحمد لله الذي أطعمني هذا ورزقني من غير حول مني ولا قوة. މާނައީ، ހުރިހާ ޙަމްދު ތާރީފެއް ޙައްޤުވެގެން ވަނީ ﷲ އަށޭ. އެކަލާނގެއީ މިތަކެތި މިއަޅާޔަށް ކާންދެއްވި ރަސްކަލާނގެ. އަދި މިއަޅާގެ އެއްވެސް މަސައްކަތަކާ ބާރަކާ ނުލާ މިތަކެތީގެ ރިޒްޤު މިއަޅާޔަށް ދެއްވި ރަސްކަލާނގެ.